제가 또 언제 한 번은 재채기가 엄청 크게 나와서 으치 으치 하는데 중심을 못 잡겠는 거예요. 아 그래도 뭐 재채기 하다 보면 좀 약해지겠지. 가만히 있어도 되겠지 하는 순간 바로 재채기가 세게 나와서 재채기 함과 동시에 철푸덕 넘어진 거예요. 와 내가 살다 재채기를 하다가 넘어지는 날이 오다니. 원래도 비염 때문에 고생을 너무 하니까 그래도 그러려니 하고 살았는데 그때는 이 비염 때문에 내가 재채기하다 넘어지니까 너무 어이가 없어서 그때만큼은 정말 비염을 갖고 있는 내 자신이 너무 싫더라고요. 나만 그런 걸 수도 있지만 혹시 비염인 중에 재채기하다 넘어지신 분 없으신가요?